พี่น้องจ๋า มาเบิ่งค่ะ มื้อนี้มีแนวกินค่ะ นี่ ของแซ่บอีสานบ้านเฮาค่ะ ถ่ายคลิปกับแม่ย่าก็จนหัวขวัญ นี่ค่ะพี่น้องค่ะ โอ้ย ฮู้จักอยู่บ่คะ อันนี้นะ ฮู้จักอยู่บ่ ผู้ใดฮู้จักแน่คะ เป็นดอกไม้งามค่ะ แต่ว่ากินแซ่บเด้อ อันนี้นะกินแซ่บค่ะพี่น้องค่ะ ดอกผักติ้วจ้า บางคนเพิ่นก็สิบ่ฮู้จักเนาะ โอ้ย เอาไปอันซุปค่ะพี่น้องค่ะ ไปซุปเนาะนี่เนาะ ต้มซุปค่ะพี่น้องค่ะ ซุปใส่ปลากระป๋องก็แซ่บเด้ สาวน้อยเคยซุปใส่ ต้มแล้วเอามาอันตำใส่กับอันปลากระป๋อง แต่กี้เมื่อนอนอยู่นานะ แซ่บเด้อค่ะ มันสิรสชาติสิออกแบบส้มๆ ค่ะพี่น้องค่ะ เบิ่งแน่ อามาเก็บกับย่าค่ะ เพิ่นละโทรหาสาวน้อย อันนี้รอบแรกของปีเลยจ้าพี่น้องค่ะ คือเป็นไหวแท้เนาะต้นนี้นะ เนี่ย ต้นนี้ค่ะพี่น้องค่ะ ยังเต็มอยู่เทิงต้นเลยค่ะ เนี่ย ซากุระบ้านนอกค่ะ ซากุระอีสานเพิ่นเอิ้นน่ะ เมืองไทยค่ะ ซากุระเมืองไทย ซากุระอีสานนี่เต็มอยู่ค่ะพี่น้องค่ะน่ะ เพิ่นหานง่าลงมาเนาะ จีน่าไปเล่นจุ ได้ เอาไปเลยลูก เอาไปเลย อย่าให้น้องออกถนนนะหนูนะ โอ้ เดี๋ยวมื้อนี้เฮาสิมีเมนูซุปดอกผักติ้วเด้อ มากินนำกันค่ะพี่น้องค่ะ นี่มึงเนี่ย สาวน้อยสิให้เบิ่งในง่า อันนี้อามีเจ้าขึ้นตัดบ่เนี่ย โอ้ นี่ค่ะ พี่น้องค่ะ อยู่ในนาสาวน้อยก็ออกเด้อเนี่ย แต่ว่าเพิ่นยังบ่ทันออก อยู่ในต้นน่ะมีหลายต้น นี่ค่ะ นี่ค่ะ นี่ เพิ่นสิเป็นก้างแบบนี้ค่ะ งามๆ ค่ะ สาวน้อยถ่ายทางนี้ก็สิมีแสงแดดเด้อ แสงแดดส่อง โอ้ นี่ นี่ ดอกไม้งามที่กินได้ค่ะ ดอกไม้งามของเมืองอีสานนู่น ยังเต็มอยู่เทิงต้นเลยค่ะ แต่สาวน้อยใส่กล้องหน้าถ่ายก็สิบ่เห็นคักเนาะ เพราะว่าแสงค่ะพี่น้องค่ะ งามๆ เดี๋ยวสิให้เบิ่งนำหลังอีกรอบหนึ่ง โอ้ย เบิ่งเด้อ สาวน้อยสิพาฮูด แต่อันนี้เป็นดอกบาน เริ่มบานแล้วค่ะเนี่ย นี่ อุ้ย มาทางนี้ก่อน เพราะว่าแดดส่องค่ะ แดดส่อง แดดส่อง บ่ โอ้ นะ นี่ สิเป็นแบบนี้ค่ะ เฮาสิฮูดเอาเลยค่ะ นี่ เฮาสิฮูดเอาแบบนี้ค่ะ นี่ เมนูแซ่บอีกเมนูหนึ่งเด้อนี่เด้อ เดี๋ยวเฮาสิไปเก็บภาพตอนอาซุป โอ้ ย่าสิซุปบ่ แม่ครัวประจำบ้าน แม่ครัวประจำบ้าน แม่ย่าคนงาม เฮ็ดแซ่บทุกเมนู บ่ว่าสิเป็นก้อยเนื้อ ลาบเนื้อ หรือว่าก้อยปลา นี่ แม่ครัวประจำบ้านค่ะ มีการมีงานต้องได้เอิ้น โอ้ย ว่าซั่น เดี๋ยวมื้อนี้มาท้าซิมเมนูซุปผักติ้วนำกันนะคะพี่น้องค่ะ แซ่บแซ่บอีหลีเด้ แต่กี้ก็บ่เคยกิน นี่ เต็มคุค่ะ ได้เป็นคุเลย เดี๋ยวสาวน้อยสิให้เบิ่งในเทิงต้นบัดแล้วนะ ให้เบิ่งเทิงต้น โอ้ยนะ หลายแต่สะออนอีหลี แซ่บอีหลีเด้อค่ะ เมนูนี่ ยอดก็กินได้ค่ะ ใบก็กินได้ โอ้ย เอาไปรถบัดนี้เอาออกแก้ว โอ้ โอ้ เจ็บง่ากอง ง่าเกาะ ยอดอ่อนๆ เพิ่นนี่แกงใส่เห็ดค่ะ ยามเห็ดนะ แกงใส่เห็ดก็แซ่บแซ่บเลยค่ะพี่น้องค่ะ นี่ยอดอ่อนๆ แบบนี้ค่ะ เดี๋ยวสาวน้อย คลิปนี้ก็พาพี่พาน้องมาเก็บดอกผักติ้วค่ะ เพิ่นเก็บแล้วล่ะ ได้เต็มคุ สาวน้อยมาบ่ทันเนาะ เดี๋ยวจะให้เบิ่งเทิงต้นจ้า เดี๋ยวมื้อนี้มาท้าซิมซุปผักติ้วนำกันเด้อ ซุปแล้วสิเอามาให้ซิมค่ะ